މި މާލޭ މުނިސިޕަލިޓީގެ ޚާއްޞަ ދަފްތަރުގަ ރަޖިސްޓްރީވެފައިވާ މީހުން މާލޭގެ 11 ދާއިރާއަކަށް ބެއްސެވުމުގެ ވާހަކަތަކެއް އެބަ ދެކެވޭ. ކިހިނެއްތޯ އެކަންކަން މިހާރު ކަނޑައެޅިފަ އޮތީ؟ މީގެ ކުރިން މި ރައްޔިތުން މަޖިލިސްގެ އިންތިހާބުގަ ހަމަ އެ ލިސްޓުތަކުގަ ހުރި ތަރުތީބުން އަޅުގަނޑުމެން ބަހާލާފަ ވާނީ 11 ދާއިރާއަށް. މި ދެން އެހެން ނަމަވެސް އެކަމާ ބެހޭ ގޮތުން، އެއީ އޭރު އަޅުގަނޑުމެންގެ އަތުގަ ހުރި މައުލޫމާތާ، މި ވަގުތު ނެތުމާ އަދި އެ މައުލޫމާތު ނެތުމާ މި ހުރިހާ ކަމެއްގެ ސަބަބުން އެ ވަގުތަށް ދެން އަޅުގަނޑުމެންނަށް ހަމަ ނިންމަން ޖެހުނު ގޮތް. އެހެން ނަމަވެސް، އެއީކީ މިކަމުގަ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. އެހެންވީމަ، މިފަހަރު އަޅުގަނޑުމެން އެ ފުރުސަތު މި ދެނީ، އެ ބޭފުޅަކު އެ އުޅުއްވާ ދާއިރާއެއްގަ އެ ބޭފުޅަކު ވޯޓް ލެއްވޭނެ ގޮތް ހަމަޖެހުމަށްޓަކާ ރަޖިސްޓްރީ ކުރެއްވުމަށް. ދެން ބައެއް ބޭފުޅުންގެ އޮވޭ މިސާލަކަށް، މާލޭގެ ރައްޔިތަކަށް ވެވަޑައިގަތުމަށްޓަކާ މުނިސިޕަލިޓީގެ ދަފްތަރުގަ ރަޖިސްޓްރީ ކުރައްވާ އިރު، މާލޭގަ އުޅުއްވާ އެޑްރެސް. އެހެންނަމަވެސް އެ ވަނީ ވޭތުވެދިޔަ އަހަރުތަކުގެ ތެރޭގަ ވަރަށް ގިނަ ބޭފުޅުން އެތައް ގެޔަކަށް ބަދަލުވެވަޑައިގެންފަ، މަދު ވެގެން އެއްގެ ދެގެޔަށް ބަދަލުވެވަޑައިގެންފަ. އެހެންވީމަ، އޭގަ އެ އޮންނަ އެޑްރެހަކީ މިހާރުގެ މާ ސައްހަ އެޑްރެހަކަށް ނުވާތީ އަޅުގަނޑުމެން އެކަމަށް މި ބޭނުންވަނީ. އޭރުން އެބޭފުޅަކު އެ އުޅުއްވާ ދާއިރާއެއްގަ އަޅުގަނޑުމެން އެބޭފުޅަކު ހިމަނާ ގޮތަށް މިހާރު ހަމަޖެހިފަ މިވަނީ. މި ވޭތުވެދިޔަ އިންތިޚާބުތަކުގެ ކޮންމެސް ވަރަކަށް މި އޮޅުންބޮޅުން އަރައިގެން ނޫނިއްޔާ އުނދަގޫ ގޮތްތަކެއް ދިމާވި ކަމެއް ކަމަށް ފާހަގަކުރެވިފަ މިވަނީ މި ދަފްތަރުގެ ކަންތައްތަކަކީ. އައިމަން، މިފަހަރު ކޮންކޮން ކަންތައްތަކެއްތޯ މި ދަފްތަރުގަ ހިމެނޭ ބޭފުޅުން މި ވޯޓުގެ ކަންތައްތަކުގަ އެންމެ ބޮޑަށް ހޭލުންތެރި ކުރުމުގަ ބޭފުޅުން ރާވާފަ އޮތީ؟ އަދި މި އަޅުގަނޑަށް ހީވަނީ މި ދަފްތަރުގެ ކަންތައްތައް މިހާރު އިލެކްޝަންސް ކޮމިޝަނުން އެ ނިންމަވަނީ ވަރަށް ރަނގަޅަށްހެން. މި ހަގީގަތުގަ ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބުގެ ބޭނުމަކީ ރައްޔިތުންނާ ހަމަޔަށް އެންމެ ފަސޭހައިން ހިދުމަތްތައް ފޯރުކޮށްދިނުން، އެ ދިރިއުޅޭ ސަރަހައްދެއްގަ ލިބޭ ހިދުމަތްތަކަށް ބާރުވެރިކުރުން. ދެން މި ވިސްނުމުން ވިސްނާލާއިރު، އެ މި މާލެ މުނިސިޕަލިޓީގެ ދަފްތަރުގެ ހިމެނޭ މީހުން އެކި ދާއިރާއަށް ބަހާލެވޭއިރު، މިސާލަކަށް މާލޭގަ ދިރިއުޅޭ މީހެއް، އަނެއް މި ހުޅުމާލޭގަ ހުރި ދާއިރާއަކަށް ވޯޓުލުން ނޫނީ، ވިލިގިލީގެ ހުރި ދާއިރާއަކަށް ވޯޓުލުން ނޫނީ، ހެންވޭރުގަ ދިރިއުޅޭ މީހެއް މައްޗަންގޯޅީގެ ދާއިރާއަކަށް ވޯޓުލުމަކީ މީ އެންމެ ރަނގަޅު ގޮތަށް ނުވެދާނެ، އެންމެ ރަނގަޅު ގޮތް ނޫން ހަމަ. އެހެން ވިސްނާލާއިރު މި ހަގީގަތުގަ އެމީހަކު ދިރިއުޅޭ ތަން އިލެކްޝަންސް ކޮމިޝަނަށް އެނގިގެން ނޫނީ، އެމީހަކަށް އެމީހެއްގެ ވޯޓުގެ ފުރިހަމަ ބާރު ލިއްބައެއް ނުދޭ. އެހެންމަ އަޅުގަނޑުމެން ވެސް މަސައްކަތް މިކުރަނީ ރައްޔިތުންނާ ހަމަ މި މެސެޖް ފޯރުކޮށްލަ ދެވޭތޯ. މާލެ މުނިސިޕަލިޓީގެ ހާއްސަ ދަފްތަރުގަ ހިމެނިވަޑައިގަންނަވާ ހުރިހާ ބޭފުޅުން ވެސް އިލެކްޝަންސް ކޮމިޝަނަށް އެ މީހަކު، އެ ބޭފުޅަކު މިހާރު ދިރިއުޅޭ ތަން އިލެކްޝަންސް ކޮމިޝަނަށް އަންގާލަދެއްވުމަށް. މި މައުލޫމާތު އިލެކްޝަންސް ކޮމިޝަނަށް ފޯރުކޮށް ދިނުމަކީ ކިހާ މުހިންމު ކަމެއްތޯ؟ މި ވަރަށް މުހިންމު ކަމެއް ދެއްތޯ. އެހެންނޫނީ އެމީހެއްގެ ވޯޓުގެ ސައްހަކަން ނޫނީ އޭގެ ފުރިހަމަކަން ވަރަށް ބޮޑަށް އެބަ ގެއްލިގެންދޭ. މިހާރު ހަގީގަތުގަ މިސާލަކަށް އަޅުގަނޑަކީ މާލެ މުނިސިޕަލިޓީގެ ހާއްސަ ދަފްތަރުގެ މީހެއް ކަމަށް ވަންޏާމުން، އިލެކްޝަންސް ކޮމިޝަނަށް އަޅުގަނޑު އަނެއް މިހާރު ދިރިއުޅޭ އެޑްރެސް ނޭނގޭ ކަމަށް ވަންޏާމުން، އަޅުގަނޑަށް ޖެހިދާނެ މި 11 ދާއިރާއިން ކޮންމެ ފަދަ ދާއިރާއަކަސް ވޯޓުލާން. އެހެންމަ އެ ދާއިރާއަކީ އަޅުގަނޑު ދިރިއުޅު ނޫޅޭ ދާއިރާއެއް ކަމަށް ވަންޏާމުން، އަޅުގަނޑަށް އޭގެން ކުރާނެ ފައިދާ ވަރަށް ބޮޑުތަން ކުޑަވެގެން ހިނގައިދާނެ. އެ އަޅުގަނޑު އުޅޭ ދާއިރާގެ ނޫން އެހެން ބޭފުޅަކު ހޮވިއްޖެއްޔާމު އަޅުގަނޑަށް އެ މެމްބަރަށް މި ބާރު ފޯރުވުން ނޫނީ އަޅުގަނޑު ދާއިރާގެ ކަންތައް ރަނގަޅުވުމަށް އަޅުގަނޑު މަސައްކަތް ކުރުމަށް ވެސް ވަރަށް ބޮޑު ހުރަހަކަށް ވެގެންދާނެ. އެހެން މިކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތައް މީގެ ތެރޭގަ ހިމެނޭނެ. އިންތިޚާބެއްގަ ހަމަ އެންމެ މުހިއްމު ކަމަކީ ވޯޓުލާ މީހުންގެ ނަން ލިސްޓު. ތިބޭފުޅުން ކޮންކޮން ކަންތައްތަކެއްތޯ މިހާރު މި ނަން ލިސްޓަކީ، ބޭފުޅުން މިފަހަރުގެ ވޯޓުގަ ބޭނުންކުރާ ނަން ލިސްޓަކީ އެންމެ އިންސާފުވެރި ނޫނިއްޔާ އެންމެ ސައްހަ ނަން ލިސްޓު ކަމަށް ހެއްދެވުމަށް ކުރައްވާ މަސައްކަތަކީ؟ އަދި އާއްމު ރައްޔިތުންގެ ކިބައިން އެކަމަށްޓަކާ ތިބޭފުޅުން އެދޭ އެދުމަކީ ކޮބާތޯ؟ އާދެ، އާއްމު ރައްޔިތުންގެ ކިބައިން އަޅުގަނޑުމެން އެދޭ އެންމެ ބޮޑު އެދުމަކީ، އެ ލިސްޓުގަ ވާ އެއްވެސް އުނިކަމެއް ފާހަގަ ކުރެއްވިއްޖިއްޔާ ހަމަ މި އަޅުގަނޑުމެންނަށް އަންގަވާލަދެއްވުން. އެއީ މިސާލަކަށް ލިސްޓުގަ މަރުވެފަ އޮތް މީހެއް އޮތްކަން އެނގިއްޖިއްޔާ، އެ މީހަކު މަރުވެފަ ވާކަން އަޅުގަނޑުމެންނަށް އެންގުން. އެއްވެސް މީހަކު އުނިވެފަ ވާކަން އެނގިވަޑައިގެންފައިވާ ކަމަށް ވަންޏާ އެކަން އަޅުގަނޑުމެންނަށް އަންގަވާދެއްވުން. ދެން އެއަށްފަހު އަޅުގަނޑުމެން އެކަން މި ރަސްމީ ގޮތުން އެކަން އަޅުގަނޑުމެން ޗެކް ކުރާނަން. އެއީ ކިހިނެއް ވެގެންތޯ އުނިވެފަ ވަނީ. ދެން އަޅުގަނޑުމެން މިހާރު ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްގެން، ހަގީގަތުގަ ރައްޔިތުންގެ މަޖިލީސްގެ އިންތިހާބު ނިމުމާ އެކީގަ އަޅުގަނޑުމެން މަސައްކަތް ފަށާފިން، ކުރިއަށް އޮތް އޮންނާނެ ލޯކަލް އިލެކްޝަންސްއަށްޓަކާ އަޅުގަނޑުމެންގެ އަތުގަ ހުރި ރަޖިސްޓްރީތައް ފުރިހަމަ ކޮށްގެން އެ މަސައްކަތް. އެގޮތުން ދެފަހަރެއްގެ މަތިން މިހާރު ހުރިހާ ރަށްރަށުގެ އޮފީސްތަކަށް އަޅުގަނޑުމެން މި މައުލޫމާތު ލިސްޓު އަޕްޑޭޓް ކޮށްފަ ފޮނުވައިގެން އަނެއްކާ އެބޭފުޅުން ދެއްވާ މައުލޫމާތު ހިމެނުމަށްފަހު އަނެއްކާ އަޕްޑޭޓްކޮށްފަ ފޮނުވާގެން. އެގޮތުން މިހާރު އެންމެ ފަހުގެ މިހާރު އަޅުގަނޑުމެން އަތުގަ މިއޮތް ލިސްޓު ވެސް މިހާރު އަޅުގަނޑުމެން މި ގެންދަނީ އެ ރަށްރަށަށް ފޮނުވަމުން އެންމެ ފަހުގެ އެއްވެސް އުނި އިތުރެއް އޮތްތޯ ބެލުމަށްޓަކާ. ދެން އަޅުގަނޑުމެން މީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެއީ މި ރަޖިސްޓްރީ ވެފަ އޮވެގެން ނޫނިއްޔަކާ އެއީ ދިވެހި ރައްޔިތެއްކަން ވިޔަސް އަދި އައިޑެންޓިޓީ ކާޑު އޮތަސް ވެސް މި ވޯޓް ލުމުގެ ފުރުސަތެއް ނުލިބޭނެ. އެމީހަކު ކޮންމެސް ތަނެއްގަ ވޯޓް ލުމަށްޓަކާ ރަޖިސްޓްރީ ވެފަ އޮވެގެން ނޫނީ. އެހެންވީމަ އެ ހައްގު ހޯއްދެވުމަށްޓަކާ ހަމަ ކޮންމެ ބޭފުޅަކު ވެސް އެބޭފުޅެއްގެ ނަންފުޅު އޮންނަންވާ ލިސްޓުގަ އޮތްތޯ ބައްލަވާލެއްވުން. އަދި އެހެން ލިސްޓެއްގަ އެހެން ދާއިރާއެއްގަ އޮތްކަމަށް ވަންޏާ އެ އޮންނަންވީ ތަނަށް ގެނައުމަށްޓަކާ އިލެކްޝަންސަށް އެ މައުލޫމާތު ދެއްވުމަކީ ހަމަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް. އެބޭފުޅުންނަށް ވެސް އެބޭފުޅުންގެ ހައްގު ހޯއްދެވުމަށްޓަކާ ވެސް ކުރެއްވޭ ކަމެއް. އަދި އަޅުގަނޑުމެންގެ އަތުގަ އޮތް ލިސްޓު ފުރިހަމަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ވެސް ވެދެއްވޭ އެހީތެރިކަމެއް. ވޯޓުލާން ދާ މީހާއަކީ ކާކުކަން އަންގައިދިނުމަށް ނޫނިއްޔާ އެނގުމަށް ތިބޭފުޅުން ހަމައެކަނި އައިޑީ ކާޑު އެކަނިތޯ މިފަހަރު ބޭނުން ކުރައްވާނެ؟ އެހެން ލިޔުމެއް މިފަހަރު ތިބޭފުޅުން ގަބޫލު ކުރައްވާނެތޯ؟ އަޅުގަނޑުމެން މި ތިން ލިޔުމެއް ގަބޫލު ކުރާނެ އިނގޭތޯ. އެއީ އައިޑީ ކާޑާ، ޕާސްޕޯޓާ، މި ޑްރައިވިން ލައިސަންސާ. ޑްރައިވިން ލައިސަންސްގެ ކަމަށް ވިސްނާވަޑައިގަންނަވަން ޖެހޭނެ ހުރިހާ ބޭފުޅުން ވެސް އެއީ ފޮޓޯ ޖެހި އައިޑީ ކާޑް ނަންބަރު ވެސް އޮންނަ ޑްރައިވިން ލައިސަންސް. އެއީ ވައިޓް ޑްރައިވިން ލައިސަންސް އެބަހުރޭ ފޮޓޯ ނުޖަހާ ޑްރައިވިން ލައިސަންސް. އެކަހަލަ ޑްރައިވިން ލައިސަންސް އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރާނެ. އައިޑީ ކާޑް ނަންބަރު އޮންނަ ފޮޓޯ ޖެހި އެއްޗަކަށް ވާންޖެހޭނެ. ދެން ޕާސްޕޯޓުގެ ހަމަގައިމުވެސް އޮންނާނެ، އައިޑީ ކާޑުގެ ހަމަގައިމުވެސް އޮންނާނެ. އެހެންވީމަ މި ތިން ލިޔުމެއް އަޅުގަނޑު ގަބޫލު ކުރާނަން. އަނެއް އެކަމަކު މި އެކްސްޕަޔަރ ވެފަ ހުރި ލިޔުމަކަށް ވެގެން ނުވާނެ އިނގޭތޯ. އެކްސްޕަޔަރ ނުވާ ޑްރައިވިން ލައިސަންސެއް ވިޔަސް، އައިޑީ ކާޑެއް ވިޔަސް، ޕާސްޕޯޓެއް ވިޔަސް އަޅުގަނޑު ގަބޫލު ކުރާނަން. ކޮންމެ ސަބަބަކާ ހުރެ ތި ވިދާޅުވާ ކަހަލަ ލިޔުމެއް ނެތިއްޔާ، އެބޭފުޅަކާ މެދު ކޮން ގޮތަކަށްތޯ އަމަލު ކުރައްވާނީ؟ ހަމަ އެބޭފުޅަކަށް ފުރުސަތު ގެއްލިގެން ދާނީ އިނގޭތޯ. އެހެންވީމަ، އައިޑީ ކާޑް ނެހެއްދިވާ ބޭފުޅެއް ވެއްޖިއްޔާ ހަމަ މިހާރުއްސުރެ މަސައްކަތް ފައްޓަވަންވީ އެ އައިޑީ ކާޑް ހެއްދެވުމަށްޓަކާ. ދެން އައިޑީ ކާޑް ނެތް ނަމަވެސް ޒާހިދު ވިދާޅުވިހެން މި ވެލިޑް ޕާސްޕޯޓެއް ނޫނިއްޔާ ވެލިޑް ފޮޓޯ ޖެހި ޑްރައިވިން ލައިސަންސެއް އޮތްކަމަށް ވަންޏާ އެވެސް ގަބޫލު ކުރެވޭނެ. އޭގެ ބޭނުމަކީ އެއިން ކޮންމެ އެއްޗެއްގަސް އޮންނާނެ އައިޑީ ކާޑް ނަންބަރު ޖެހިފަ، ފޮޓޯ ޖެހިފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެ ފޮޓޯއިން އެއީ އެމީހާކަން ދެނެގަނެވޭނެ. ހަމަ އެއާއެކީގަ މި އަޅުގަނޑުމެން ކުރާ ޗެކްތައް ކުރުމަށްޓަކާ އައިޑީ ކާޑް ނަންބަރުން އަޅުގަނޑުމެން މި ބަލަނީ އެއްވެސް މީހެއްގެ ނަން ދެތަނެއްގަ އޮވޭތޯ. އެހެންވީމަ އެއްވެސް މީހެއްގެ ނަން ދެތަނުގަ އޮތަ ނުދިނުމަށްޓަކާ ޗެކްކުރެވޭ ކީއަކީ މި ދަންނަވާހެން އެމީހެއްގެ އައިޑީ ނަންބަރު. އެހެންވީމަ، އެކަމަށްޓަކާ ހަމަ ސަމާލުކަމެއް ދެއްވުން ވަރަށް ބޭނުން. އެހެން ނޫނިއްޔާ، ލިސްޓުގަ ނަން އޮތަސް ވެސް އަދި އަޅުގަނޑުމެންނަށް އެއީ ހަމަ އެ ބޭފުޅެއްކަން އެނގުނަސް ވެސް އަޅުގަނޑުމެންނަކަށް ފުރުސަތެއް ހަމަ ނުދެވޭނެ. އެ ބޭފުޅަކު މި ދަންނަވާ ތިން ލިޔުމުން ކުރެ ކޮންމެސް އެއް ލިޔުމެއް އެއީ މުއްދަތު ހަމަވާ އެއްޗަކަށް ވެގެނެއް ނުވާނެ. ސައްހަ، މި މުއްދަތު ހަމަ ނުވާ އައިޑީ ކާޑް ނުވަތަ ޕާސްޕޯޓް ނުވަތަ ޑްރައިވިން ލައިސަންސް ގެންނަވަން ޖެހޭ. އަޅުމެން ހަމަ އިތުރަށް ވެސް މި މައުޟޫގަ ސުވާލު އެބަހުރި. އެހެންނަމަވެސް އަޅުމެންނަށް ލިބިފައިވާ ވަގުތު ހަމަވާ ގުޅިގެން މިރޭގެ ރާއްޖެ މިއަދު ނިންމާލާފަ ވަކިވެލާނަން. ތިން ބޭފުޅުން ވަޑައިގެންދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު މިރޭގެ ރާއްޖެ މިއަދު ނިންމާލާފަ ވަކިވެލާނީ ތި އެންމެ ބޭފުޅުންނަށް އިލެކްޝަންސް ކޮމިޝަނުން މިހާރު މި އިންތިޚާބާ ބެހޭގޮތުން ކުރަމުން ގެންދަވާ މަސައްކަތުގެ އެންމެ ފަހުގެ އަޕްޑޭޓް ލިބުނު ކަމަށް އުއްމީދު ކުރަމުން. އަދި ހަމަ އެހެންމެ އުފާވެރި ފިތުރު އީދުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ތި އެންމެ ބޭފުޅުންނަށް އަރިސް ކުރަމުން ބާއްޖަވެރި ރެއަކަށް އެދެމުން. ވައްސަލާމް ޢަލައިކުމް.